আসসালামু আলাইকুম। Hello everyone, my name is Siamon Mahin. আজকে আমরা যাইমু জগন্নাথপুর উপজেলার ঐতিহ্যবাহী বাজার, ফেসির বাজার। ই বাজারো অনেক বিভিন্ন জায়গা থাকি বিভিন্ন ধরনের গরু উঠে। তাই আজকে আপনারারে দেখাইবার চেষ্টা করমু আমরা। দেখমু বর্তমানে বাজারের দর কিরকম, বর্তমানে বাজারের অবস্থা কিরকম, গরুর দর। আমরা বিক্রেতার ধারো যাইমু, দেখাইমু আপনারে। তে সবাই আমাদের সাথে থাকবা, সবকিছু বাজার আস্তে আস্তে আপনারে সবকিছু দেখাইমু। ওকে, let's go. So, এখন যে বাজু দেখরা, ইটা অইলো গি আমরার বড় ফেসি বাজারর পুরান যে বাজার, পুরাতন। সো, লগে কুশিয়ারা নদী, কুশিয়ারা নদী তো বাজার ভাঙ্গি গেছে, অনেক দিন অই গেছে। আগে ই বাজার খুব জমজমাট আছিল। এখন যে দোকান দেখরা, ইটা অইলো গিয়া আমরার দোকান। সামনে অইলো গিয়া কুশিয়ারা নদী। এখন ফার্নিচার আছে বর্তমানে দোকানো, ফার্নিচার বিজনেস চলের। ই সাইড ভাঙ্গি গেছে, ই সাইড আপনার পুরান সাইড এখনো ফেসি বাজারর। খুব জমজমাট আছিল আগে এক সময়, আইজ থাকি 15 বছর আগে। বর্তমানে তো একবারে ঠান্ডা, কেউ নাই, মানুষ নাই। So, আপনাইন্তরে এখন আস্তে আস্তে নতুন সাইডেদি লইয়া যাইমু। এখন অইলো গিয়া, ওখান অইলো গিয়া, স্টার্ট অইলো গিয়া নয়া সাইড বাজারর। মাঝখানেদি রোড গেছে, দুইও সাইডে দোকান। আজকের দিনটা খুব সুন্দর আছিল। সো, ওদিকে আস্তে আস্তে আপনারারে গরুর বাজার লইয়া যাওয়া অইবো। স্টিল ই সাইড নয়া সাইড, অনেক দোকান অইছে। ই সাইডে দেখতা পাররা মসজিদ সামনে, বাজারর মসজিদ। এরপরে আপনাইন্তরে দেখাইমু ভেজিটেবল মার্কেট আছে অনো। এখানো vegetable market. So, আপনারে গরু বাজার লইয়া যাইরাম এখন। আমরা এখন গরু বাজার আইছি। দেখবা আপনারা। 1 লাখ 90 অইলে আপনে গরু ছাড়বা। ছাড়বা। খুব বড়, খুব বড় গরু। এটা বর্তমানে 1 লাখ 25 হাজার টাকা দাম হইছে। এটা আমার আজকে বাজারের সবচেয়ে বড় গরু। আর বিচারি করে 1 লাখ 90 হাজার হইলে এটা সেল করতে পারবা। এখন আপনারা যদি চয়েস লাগে, কমেন্ট করবা, লাইক করবা, আর আমরারে কমেন্টে জানাইবা। লাস্ট 1 লাখ 90। কয় মন মাংস দিতা? 6.5 মন প্লাস। 6.5 মন প্লাস আছে। হয়তো বা কম বেশি হইতে পারে। অ্যাডজাস্ট করা যাবে না। যাই হোক, আপনারা আরো দেখাই ছোট বড়। বাজারো অনেক গরু আছে, ও দেখরা আপনারা। তো আমরা প্রথমে আমরা একটা গরু দেখাইছি, খুবই বড় বাজারের মধ্যে। এখন আমরা মিডিয়াম ক্লাসের গরু দেখাইমু। এখন একটা গরুর ধারো যাইমু, দেখাইমু আপনারা বর্তমানে বাজার অবস্থা কিরকম, দাম কত গরু। এখন আমরা ক্রেতার ধারো যাইলাম, বিক্রেতার ধারো আইছি আমরা এখন। এই গরুটা তো আপনার? যে গরু। এখন গরুটা আপনি কত চাইছেন? গরুটা আপনি কত হইলে বেচতা পারবা গরুটা, বুঝছেন? 1 লাখ 10 হাজার টাকা। 1 লাখ 10 হাজার টাকা। আমরা এখন এটা দাম হইছে কত? 1 লাখ টেকা দাম ছাড়া 95 টেকা দাম অইছে। লাস্ট 1 লাখ অইলে বেচতা পারবা। আচ্ছা, আচ্ছা। গরু অইছে কালা সাদা। অনেক গরু উঠছে বাজারো, আর দামও ভালো আছে, আল্লাহ দিলে। আপনার বাড়ি কোন ভাই? আমার বাড়ি ফেসি। ফেসি ভাইর বাড়ি। আর ভাইর গরুর দাম ছাড়া 1 লাখ টেকা, 95 টেকা দাম অই গেছে। এখন লাস্ট 1 লাখ অইলে বেচতা চাইরা। এখন কেউ যদি প্রয়োজন হয় কমেন্ট করবা। আর ইটা বর্তমানে ফেসির বাজার, অনেক গরু উঠছে, অনেক জায়গা থেকে গরু আইছে। আর ইটা ভাই, 2-2.5 মন, 3 মন বর্তমানে ভাই, এটা মাংস অইব। মাংস অইব। আর গরুটা খুবই সুন্দর, পিছনে দেখো, পিছনে এটা বড় আছে, এখানে বড় আছে। আর বর্তমানে বাজারে দর কিরকম ভাই? বেশি নি না কম? গরু বেশি। গরু হিসাবে বাজারের দর বেশি। বাজারের দর বেশি বর্তমানে। দর খুবই বেশি। আর গরু অনেক জায়গা থেকে আইছে। বিভিন্ন জায়গা থেকে আইছে। বিভিন্ন জায়গা থেকে আইছে, ঢাকা, চিটাগাং, খুলনা, রাজশাহী, বিভিন্ন জায়গা থেকে আইছে গরু অকল, বুঝছো নি? তোমরা যদি নিতে হয়, এই যোগাযোগ কইরো, বুঝছো নি? বাজারে সব থেকে বড়। হয়, হয়। ওর দাম কত অইছে এটার? তা মাংস আছে, আমদার সমস্যা নাই। ভাই। ও আচ্ছা। শাহিওয়াল একটা ডেগা, খুব বড় ডেগা এটা। ওবা, রাস্তা ক্লিয়ার করইন না কেনে? আপনারা কইলে বুঝইন না কেনে? রাস্তাটা দয়া করিয়া ক্লিয়ার করউক্কা। আমার ভাই, আমরা আইছি, আপনারারে গরু দেখালাম, কত সুন্দর গরু, অনেক বড় গরু, বুঝছেন নি? যাই হোক, যাই হোক, এখন গরু ভাই কত দিন খাওয়া? 1.5 লাখ। ভাই, 1.5 লাখ টাকা দাম চাইরা, এখন দাম কত দিতে ভাই? 1 লাখ 20 অইছে, 1.5 লাখ অইলে ভাই বেচবা। গরুর দাম দর চলের এখানো। দেখউক আপনারার চয়েস লাগে নি। 1 লাখ 35 লাস্ট, 1 লাখ 35 অইলে বেচতা পারবা, 1.5 লাখ টাকা দাম চাইরা। একদম। একদম। বাহ, গাড়ি বন্ধ, গাড়ি বন্ধ। না ভাই, এটা খাও, তোমাদের। ডেঙ্গি বানাই, এই যে যখন আর আমি যাই না। আমি গেলে টানাটানি করতাম। ও ভাই, ও ভাই, এটা মনে হয় আরো। ও, 80 দাও, 80 দাও, ওটা। গরু কিনে দিও। হ্যাঁ। চাচা, আমরা তো আসসালামু আলাইকুম। আমার ভাই, আমরা আইছি, আপনারারে গরু দেখালাম, কত সুন্দর গরু, অনেক বড় গরু, বুঝছেন নি? যাই হোক, যাই হোক, এখন গরু ভাই কত দিলে পাওয়া যায়? 1.5 লাখ। ভাই, 1.5 লাখ টাকা দাম চায় এরা। এখন দাম কত দিতে? 1 লাখ 20 হইছে, 1.5 লাখ হইলে ভাই বেচবা। গরুর দাম দর চলের ইখানো। দেখউক আপনারার চয়েস লাগেনি। 1 লাখ 35 লাস্ট করে। 1 লাখ 35 হইলে বেচতা পারবা, 1.5 লাখ টাকা দাম চায় এরা। এখন দেখতা পাররা মাছর যে বাজার, এক সাইডেদি বয় আপনার ভেজিটেবল, এক সাইডেদি মাছ। তো বাজারটা এখন ছোট অই গেছে, আগর মতো জমজমাট অয় না, দেখতা পাররা। আজকে এই পর্যন্ত দেখানি অইলো বাজার। নেক্সট ভিডিওত দেখা অইবো। সবাই ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। চ্যানেলটা সাবস্ক্রাইব করবা। Thank you.